거고. 그 종이로 만든, 그 한지로 만든 그 두께와 능력, 소리를 흡수하는 그 능력은 help, 도와준다. 스피커로 하여금 스피커가 뭐하도록? 포착하도록. 더 가장 작은 진동까지도 포착할 수 있도록 도움을 준다. help 목적어 픽도 되고 to 픽도 된다고 했지? 아까 help 목적어 to 부정사 또는 동사 원형 둘 다 된다고 했고. 그 다음에 33번은 in addition to는 전치사고 in addition은 접속사다. 그래서 게다가 요 단어 정리 잘 해. 게다가 the fact. 선생님은 the fact 다음에 대시 나오면 뒷문장이 완벽하면 동격, 완벽하지 않으면 관계대명사로 보거든. 그러니까 너네들도 이제 그런 정리를 조금 해봐. 이제 완벽한지 안 완벽한지를 한번 보자. 예. The sound, 소리는 will not change, 뭐 하지 않아? 바뀌지 않을 것이다. 자동사로 끝난 것 같아. over time은 시간이 지나도, because of 전치사 뭐뭐 때문에, the strength 뭐라고 하지? 그냥 strength 강도 튼튼함, 내구성, 한지의 내구성 때문에 이렇게. 그리고 여기 이제 동사가 또 나왔잖아. 그러면 여기까지를 일단 묶어야 될 것 같아. 그렇지? 근데 이제 봐봐. 이 문장이 완벽한지 안 완벽한지 한번 봐봐. 소리는 바뀌지 않을 거다. 소리가 바뀌지 않아. 변함이 없을 것이다. 시간이 지나도. 왜냐하면 뭐 때문에? 한지의 내구성 때문에. 완벽하지? 그치? 완벽하지? 그러면 이 that은 이제 동격의 that이 되겠다. 명사절, 동격의 that. 그러면 그 사실은 어떤 사실인데? that절 전체라는 사실. 이렇게. the fact와 이 전체가 동일하니까 동격의 that. 동격은 어디에 해당되니? 명사절에 해당되지? 명사절이니까 완전한 문장이 나올 거야. that절 전체. 그래서 이 동격의 that은 뭐만 조심하면 되냐면 which로 쓸 수 없다라는 것만 알면 돼. 뭐 what은 당연히 안 되겠지. 선행사가 있는데 what이 관계대명사 what이 나오면 안 되겠잖아. 그래서 그 소리가 한지의 그 튼튼함, 내구성 때문에 시간이 지나도 그 소리가 변하지 않을 거라고 하는 이 사실이 만들어준다. 팩트가 3인칭 나왔으니까 S. 이러한 스피커들을 어떻게? A great purchase. purchase는 구매잖아. 그래서 아주 대단한 구매 물건이 되게 해준다. 구매품이 되게 해준다. 네, serious music lovers니까 진지한 음악 애호가들은 정말로 will과 can은 동시에 못 쓰니까 뒤에 있는 것을 be able to로 고친 거지. will be able to, 그 다음에 조동사 뒤에 동사 원형. 그래서 평가할 것이다. 평가할 수 있을 것이다. 진정한 음악의 애호가들이 정말로 평가할 수 있을 것이다. 무엇을? The great sound quality. 그 훌륭한 소리의 품질이지. 소리의 품질을 두 단어로 음질이라고 보면 되겠지. 그래서 훌륭한 음질을 평가할 것이다. appreciate. 이 스피커들의 훌륭한 음질을. 그 다음에 그리고 이제 지금 아니 이제 그냥 버려도 되고 in one of 최상급 또는 복수명사가 나올 수 있지. 그러면 최상급 복수명사 그것의 가장 혁신적인 용도들 중에 하나 안에서 이제
그것의 한지의 가장 혁신적인 용도들 중 하나. yes은 그렇게 그닥 해석할 필요가 없네. 지금까지 가장 혁신적인 사용 중에 하나인 그 한지는 may soon be traveling into 곧 부사니까 벌어도 되겠지. may be traveling into 여행할지도 모르겠다. 진행형이 뭐뭐 하는 중이다도 되지만 뭐뭐 할 예정이다도 된다. 그래서 뭐뭐 할 예정일지도 모르겠다. 여행할 예정일지도 모른다. outer space니까 그렇지. 우주라고 보면 되겠지. outer space. 외부 우주로. 그 다음에 36번은 한국과 미국은 are planning. 근데 단모음 플러스 단자음이니까 n 하나 더 붙이고 ing를 붙이지. 뭐 하는 계획하고 있는 중이다. 그 다음에 plan 다음에는 to 부정사를 목적으로 취하지. 그래서 사용할 계획이다. 또는 사용하는 것을 계획하고 있는 중이다. 다시 사용하다 한지를 어디에다가 로봇에다가 그 다음에 우주선에다가 로봇과 우주선에 괜찮네. through는 뭐뭐를 통해 joint는 공동의 joint 관절도 되는데 공동의 프로젝트를 통해서. 근데 이제 공동 프로젝트가 뭐냐? supported 이렇게 후원되는 pp가 이렇게 후치 수식을 한 거야. 후원하는 누구에 의해서? 나사에 의해서 미 항공우주국 있지? 나사에 의해 후원되어지는 공동 프로젝트를 통해서. 그러면 이제 주격 관계대명사와 비동사가 생략됐다라는 것도 알 수 있겠지? 이렇게. 그다음에 joint 프로젝트가 3인칭 단수니까 단수니까 사물이니까 which나 that. 단수니까 is를 쓰려고 했는데 전체 동사가 현재니까 is를 쓰면 되겠지? 그래서 be supported by 후원받다. 그러면 이렇게 supported를 정리해서 외워두도록 해라. 자, 이제 몇 문장 안 남았어? 하나, 둘, 셋, 넷, 다섯 문장 남았으니까 이제 좀만 기운 내라. 지금 서서 선생님 지금 굉장히 불편한 자세로 이제 좀 하고 있어서 좀이 쑤신다. The paper 한지는 has 가지고 있다. 특별한 properties 어떤 특성들을 가지고 있다. 근데 이 특성이 뭐 해주냐면 도움을 줄 특성이지. 동사니까 주격 관계대명사가 이렇게 연결해 주겠지. 그래서 도움을 주는. 그 다음에 이제 여기서 바로 여기 위로 올라와 봐. 아까 help 다음에 목적어 다음에 to 부정사도 되고 동사 원형도 되는데 이 목적어가 없어도 어떻게 돼? help 다음에 to 부정사 동사 원형이 나올 수 있어. 이 말 다시. help라는 동사 뒤에 목적어가 없을 때는 help 다음에 이렇게 to 부정사나 to 플러스 동사 원형이나 동사 원형이 나올 수 있다 이 소리야. 그래서 여기에 help 다음에 protect라는 동사 원형이 나왔지? 이렇게 help 다음에 동사 원형이 나왔잖아. 근데 여기에다 선생님들이 이제 혹시 to를 써놔도 맞는 문장이라는 거지. 그래서 도움을 줄. 다시 보호하다 우주선을 무엇으로부터 해로운 rays of sun이니까 그치? rays는 광선들이지? 그러면 태양의 of는 뭐뭐의 태양의 해로운 광선들로부터 우주선을 보호하는 데 도움을 줄 특별한 특성을 가지고 있다. 이야, 지금 정말 대단한데? 한지가 정말 우수한데? 과학자들은 hope to 부정사지? hope는 to 부정사를 목적으로 취하는 동사지? 그래서 희망한다, 사용하기를 희망한다. 과학자들이 희망한다, 사용하기를. 얘는 ing 쓰면 안 되지? hope to 부정사.
다시 사용하다 한지를 in the future 미래에 무엇을 위해 for space probe 탐사선을 프로브 이거 스타크래프트에서 나오는 거 뭐야 프로토스에서 나오는 프로브 그거다 그래서 탐사선 우주 탐사선을 위한 미래에 우주 탐사선을 위해서 미래에 in the future 미래에 한지를 사용하기를 희망한다. 그 다음에 여기서는 since가 뭐뭐 때문에가 되겠지. since가 뭐뭐 때문에일 때는 since가 뭐뭐 때문일 때는 as도 되고 because도 되겠지. 뭐뭐 때문에 그것이 is less expensive 덜 비싸기 때문에 그리고 light에다 er를 붙였으니까 더 가볍기 때문에 얘는 er를 못 붙이니까 less를 붙인 거지 more를 쓰지 않았어 덜 비싸고 더 가볍기 때문에 뭐뭐보다 현재 used 사용되어지는 물질들보다 used는 pp니까 형용사지 형용사를 수식할 수 있는 품사는 부사잖아 그래서 이 부사는 없어도 되지만 이 부사가 이렇게 형용사를 사용해서 현재 사용되어지는 물질들보다 더 가볍고 더 저렴하기 때문에 그 다음에 as you can see 뭐뭐 하는 것처럼 여러분이 can see 볼 수 있는 것처럼 즉 보았던 것처럼 사람들은 keep ing keep 목적어 요거는 이제 수거가 있지 keep on ing keep ing 계속해서 뭐뭐 하다 그래서 사람들은 계속해서 keep transforming 변형시키고 있는 중이다 그 다음에 변형시키다 한지를 for 뭐뭐를 위해 countless 그러니까 셀 수 없는 용도를 위해니까 무수한 용도를 위해 한지를 변형시키고 있는 중이다. 자, 두 지문. 자, 여기서 이제 너네가 좀 외워야 될 단어, 구별해서 외워야 될 단어 벌써 단어 나왔지? adapt. adopt는 채택하다, adapt는 적응하다. 요 단어 adopt는 채택하다 또는 입양하다. adapt는 적응하다지. 요거는 적응하다. 이렇게 적응할 수 있는 그 한지의 능력은 그것의 능력, 한지의 능력, 적응할 수 있는 adapt는 어디에 적응하다. the needs 욕구 또는 요구, 필요, 무엇에 모든 세대까지 끊어. every 단수명사 모든 every generation 모든 세대들의 needs 욕구 또는 요구에 적응할 수 있는 한지의 능력은 has led to 뭐뭐로 이어져 왔다. 여기서 이제 lead to가 뭐뭐로 이어지다라는 뜻이잖아. lead to가 뭐뭐로 이어지다지. 근데 이제 현재 완료니까 has led to를 쓴 거야. 뭐뭐로 이어졌다. revival 소생 다시 살아나는 거. 부활로 이어졌다. 부활 무엇의 부활? this traditional 이 전통 종이의 부활로 이어졌다. 자, 이제 마지막 지문. so long as 요 단어를 한 큐에 뭐뭐 하는 한 as long as 뭐뭐 하는 한 so long as 뭐뭐 하는 한 한지가
continues to be treasured. to be pp. 보물처럼 취급되어지는 한. 잠깐만. 그래서 이거는 이제 continue라는 동사는 like, begin, start, continue, love, hate 알지? like, begin, start, continue, love, hate는 to 부정사가 나와도 되고 동명사가 나와도 되잖아. 그럼 continue, being treasured. 이렇게 써도 될 것 같아. 그래서 한지가 계속해서 to be treasured, 보물처럼 여겨지는 한. there is는 있단데 there may be는 있을지도 모른다. 일형식 문장이지 전형적인. no limit, 제한이 no, 없을지도 모른다. there may be no limit, 리미트가 한계가 없을지도 모른다. 뭐뭐에. 그 다음에 요만큼을 이제 크게 how it will be enjoyed, 요만큼을 큰 덩어리로 보면 되겠다. 어떻게? 의문사 it, 그 한지가, 그 다음에 will be enjoyed, 한지는 즐길 수 없지? 수동 동사지만 be pp 형태가 쓰였다는 거. 그래서 어떻게 그 한지가 즐겨지게 될지, 미래에 즐겨지다, 그러니까 미래에 사용되어지게 될지, 어떻게 한지가 사용되어질 것인지, 미래에 충분하게 잘 사용되어 있을지에 대해 한계가 no limit, 한계가 없을지도 모르겠다. 이제 또 정리해야 될 거, 한지 continues to be treasured. 한지가 계속해서 보물처럼 여겨지는 한, 소중하게 여겨지는 한, 한계가 없을 거야. 그 한지가 미래에 충분히 즐겨질, 충분히 사용되어지는 방식의 한계가 없을 거다. 자, 여기까지 공부한다고 고생 많았고, 그냥 다른 소리 없이 그냥 끝낼게. 그래, 너무 고생했다. 여기까지 수업 끝.